އަޅުގަނޑުމެންނަށް މައުލޫމާތު މި ލިބެނީ އެބޭފުޅުން ގެންދެވީ މި އަޅުގަނޑުމެން ހެންވޭރު ސްކޫލްގެ، ހެންވޭރުގެ އަވަށުގެ ގެދޮރު ބިނާކޮށްދިނުމަށްޓަކާ އާއްމު ރައްޔިތުންނަށް ގެދޮރު ބިނާ ކުރެވޭނެ ގޮތަކަށް މި މަސައްކަތްތަކެއް ކުރުމަށްޓަކާ ބޮޑު ޕްރޮޖެކްޓެއްގެ މަސައްކަތް އަޅުގަނޑުމެން މިކޮޅުން ކުރަމުން އެބަ ގެންދާ. އެނގިވަޑައިގަންނަވާނެ ސިޓީ ކައުންސިލްއަކީ އާއްމު ރައްޔިތުންނަށް ގެދޮރުގެ މި ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށާ އަދި އާއްމުންގެ ބޭނުންތަކަށް މި ކަންކަމަށް އަޅުގަނޑުމެން އެހީތެރިވެދޭން ތިބި ބައެއް.